หนุ่มผมทองจูดเอาฮังที่สอง ยังบ่ได้ใส่มุงแล้ว มันค่ำแล้วเพิ่นว่า แต่เฮาบ่กล้าเปิดแฟลชเนาะ เสียวโพด ย่านมันบินมาตามแนว ฮังมันอยู่เนาะ จูดเอาเลย ตกละ ตกเบิดแล้ววะหั่น เอ้า คือมันก็เห็นแม่นบินอยู่วะ ปาโธ่ มันเข้าฮังเบิดเลยเนาะ บ่คือฮังเมื่อกี้ เอาตอนแลงสบายเนาะ เอาตอนแลง ดับแน่ บ่เหลือจักตัว บ่เห็นบินเลยวะ โอ้ย ตายอยู่ลุ่ม ตายงมอยู่ลุ่ม ฮังยังอยู่เทิงปิโคโลอยู่ติหั่น โอ้ มีเกี่ยวเนาะ มาเกาะปึ๊กบัดเดียว ไฟดับ พามัน โอ้ อุ้ย อุ้ย งามๆ เลย มาได้บ่ เออ โอ้ย นาง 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 เอา เดี๋ยว พอ พอ เอามีดไปตัดเอาพ่อ นางสายฝนให้ เออ ได้ละ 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 มันบ่มีแม่แล้วนะ ได้ละ มันสิหมุนเบิดแล้วนะ ได้แล้ว กูปะได้ เออ ไปแล้ว นี่ แม่นเบิดมาจากตัวละ เบิดแล้ว เบิดแล้ว อยู่เทิงหัว ต้องบ่ได้ยินเสียงบินเลยนะ ไอ้เหี้ย พากะจักแม่นเอาไปไว้ใสแล้วเนาะ มันอยู่ข้างเหนือ มันบ่แม่นเป็นเนาะ พาตัด เอา เคยเห็นตกมันบ่แม่นเหรอ คือสิแม่นเหลือ มีแต่ซ้ำนั้นติบ่ เอา พากูอยู่นี่ตลอด เอาอีกแล้ว แม่นความลุงจ้อยนะ แม่มันเข้าฮังเบิดแหละ เอาง่ายนะ ตัดที่ว่า ตัดที่มา โอ้ย เสียเวลาอยู่โดน ไอ้ มึงเอาเยอะเมื่อนั้นนะ แม่มันนั่นนะ แม่กูเห็นตกลงเอาบักหลายปุ้มเลย บ่เห็น ไปใส่ มึงจุดอยู่ใสเกาะ นี่อยู่บนกองกูเปื่อยพุ่น กองกูเปื่อยพุ่นนะ บ่เห็นแต่แม่ ก็น่าจะอยู่แถวนั้นแหละ ไป ย่า โอ้ ได้เห็นแล้วบ่ นับดู เห็นได้เดียวหนึ่งสามชิ้นเลย มึงดู มันหายตัว เออ ครบแล้วเนี่ย คันมีฮังน้อยอยู่ลุ่มมัน สาม เออ ทุกคน มึงบีแม่อยู่นี่เหรอ บายมือซะเด้อ ปากมึงนะ โอ้โห สุดยอด หนุ่มผมทองเฮ็ด ว้าว